Okay, let's go. No. 미과 reading test 본문 일단 본문 쭉 채워 보겠습니다. My internet friends actually threw jeans. I just love them, but I don't have enough money. Stop. Okay, 내용 파악 좀 하면서. Okay, 제목은 My internet friends. Well, actually가 말하고 미아오 1, 2, 3 브라이언. 그러니까 뭐라고 지금 보니까 뭐 누가 어떤 글을 올리면 거기다 댓글이 쭉 달리는 그런 것 같네요. 애슐리가 트루진스. 이 트루는 원래 단어가 아니지, 그치? 근데 비슷한 고유. 소리 나는, 그쵸? 비슷한 소리 나는 뭔가를 가지고 이렇게 뭔가의 고유명사를 만든 거지. 트루진스, 뭐 리바이스 진스, 뭐 아니면 뭐 게스 진스처럼 트루진스. I just love them, but I don't have enough money. Love them 하지만, but I don't have enough money. 그래서 I'm I'm waiting for a big birthday. waiting for a big birthday. Surprise present. Okay, surprise present를 언제? Next Friday. Next Friday에. 그래서 I don't have enough money 이라 가지고 so 뭐 여기다 굳이 접속 부사를 붙이려면 so I'm waiting for a big birthday surprise present next Friday. 여기서 next Friday와 어떤 날짜 정보인데 next Friday하고 어떤 또 다른 정보 겹쳐 있지. information이 overlap 돼 있지. 네, 그래서 계속해서 뭐라 그래요? Do you hear me, people? Do you hear me, people? 해놓고 이건 어떤 의미지? 웃는 smile, smile, 웃는 이모티콘이지, 그치? 웃고 있는 그쵸, 윙크하면서 웃는 건가? 오케이, 찡긋하면서 smile 하는 거. 그다음에 JK는 Just kidding. just kidding 그랬어요. 감사한 것 같고. 오케이, 그래서 이건 좀 어디 끊기가 좀 힘들어. 뭐좀쭉 가야 될것 같은데 일단. 사실 트루 진스에 대한 얘기는 여기 끝까지 가네. 그렇죠? 그래서 좀 끊어야 되겠어요. 우리가 한꺼번에 하기 힘드니까. 일단 퍼스트 포스팅을 누가 했다? Actually, 애슐리가 했는데 뭐에 대한 얘기를 한다? through jeans. 트루 진스. 트루 진스는 her favorite. 그렇죠? 그래서 I just love them 뭐 좋아하는 거 얘기해서 them에 대한 얘기 뭐 하겠지? 오케이 그다음에 but I don't 근데 문제가 있지? I don't have enough money인 게자 보면 I don't have enough money 뒤에 생략된 말딱 보이지? 그렇지? 그걸 해야. 그래 됐습니까? I don't have enough money 뒤에 생략된 말딱 보이고 그렇지? 그래서 I don't have enough money 이게 뭐니 돼서 so I'm waiting for a big birthday present next Friday. 그래서 뭐로써 뭐를 기대한다? 깜짝 선물로서 스루진을 기대한다. 그렇죠. 그래서 그래놓고 뭐라는 거야? Do you hear me, people? 이게 어떤 의미로 쓴 거야? Do you hear me, people? 선물해 달라? 그렇죠. 내말 들리니 얘들아 이런 뜻이지. 내말 들리니 내말 얘들아 란 말은. 내가 뭐 하는데? Big birthday present를 waiting for 하고 있는데 내가 앞에 Truth is I just love them but I don't have enough money라고 얘기했으니까 눈치 있는 놈들은 좀뭐 해라? 달라. 그렇죠. 알아듣고 좀 어떻게 해라라는 얘기지. 그래놓고 뒤에는 살짝 발을 뺐지. Just kidding. 뭐꼭 사달란 얘기는 아니고 뭐 이런 느낌이지. 그러면 영어선생님 뭐가 궁금해지 봅시다. 일단 True Jeans, I just love them, but I don't have enough money. 뒤에 생략된 말딱 있잖아, 그치? 그치? 그거 알지? 그 다음에 등장인물이 앞으로 쭉 나오고, Ashley도 나오고, 뭐 나오고. 오케이, ID지, ID. 그 다음에 여기 보면 Them이란 말이 보이는데, 이 Them 뭐 대신 왔는지 얘기해 주시고요. 그 다음에 글쓴이의 고민이 무엇인가가 나오고 있어. Ashley의 고민이 무엇인가? What's the problem with Ashley? 거기에 대해서. 그 다음 문제, I'm waiting for a big birthday surprise만 쓰면 되겠습니다. surprise의 의미가 깜짝 선물의 뜻도 있으니까 굳이 present 안 써도 돼. surprise의 present가 생략되다 보면 되고, next Friday. 그래서 next Friday라는 이 information과 어떤 information이 겹쳐 있지. 여기서 얘기하는 I는 누구냐, 여기 surprise의 품사는 뭐냐, 여러 가지 뜻이 있지. surprise가 품사에 따라서. 근데 여기서 무슨 시고, 무슨 뜻으로 쓰였다. 그 다음에 이 고민에 대한 해결책은 뭐가 있을까? 묻고 답하기. Okay, do you hear me, people?
JK, smile, 이모티콘이고요. 찡긋, smile, smile. Just kidding, 해주님, 말. 오케이, 돌아가서. 등장인물은 누군데? Ashley. Ashley인데, I just love True Jeans. 그래서 them은 True Jeans 대신 왔고. 그래서 여기 생략된 말은 뭐? I don't have enough money for buy them. For buy them이다. 와우. 그쵸? 투부정사 할 때 했던 거 아닌가? I don't have enough money to buy them. 그쵸? 오케이. 그러면 그 다음 얘기도 해줘야지. I don't have enough money to buy them이니까 뭐? 응? 뭐? I don't have enough money to buy them. 뭐? 그 얘기 해줘야지. I. 뭐? Don't have. I can't buy them. Okay, I don't have money. I don't have enough money to buy. So I can't buy them. 이 말이지. 또 I can't buy them because I don't have enough money. I can't buy them because I don't have enough money. 또. So much money. I don't have so much money. I don't have so much money that I can't buy them. 이지 여기서 배웠지, 그치? Okay, for buy them? 큰일 날 일이지, 그치? 아? Okay, I just love them, but I don't have enough money to buy them. 그러면 to buy them은 명형부. 부정사용법 묻고 있지? Okay, 그래서 money는 money인데 어떤 money? To buy them 할 money. 됐습니까? 어, 이렇게 하면 되겠고, 뭐야? 이렇게 하면 되겠고요. 그래서, I don't have enough money, so I can't buy them. 또는, because I don't have enough money, I can't buy them. I don't have so much money that I can't buy them. 됐습니까? 오케이, 그래서 글쓴이의 고민은? 트로즌을 사고 싶은데 돈이 충분히 없다. I don't have enough money다. 됐습니까? What's the problem with Ashley? Ashley want to buy them, but... Ashley want to? Want to. Ashley want to. Wants to buy them, but she doesn't have enough money. 오케이, 다음. 여기서 I'm waiting for a big birthday surprise next Friday. 그래서 아이는 누구? Ashley is waiting for a big birthday surprise next Friday. Surprise는 무슨 뜻이고 무슨 시? 놀라. I'm waiting for a big birthday surprise next Friday. 이렇게 되잖아. 놀래키는 거지, 그치? 뭘 놀래키는 거야? 다음 주 금요일을 놀래키는 거지, 그치? Surprise의 뜻은 깜짝 선물, 놀라게 하는 것. 품사는? 이름. 이름씨. 어? 그 외의 뜻은? 놀라다. 놀라다가 있어, Surprise가? 새로운 사실이네? 놀래키다. 그럼 놀라다는 뭐야? Scared. 왜 갑자기 scared를 부르고? 그건 겁먹는, surprise 얘기하고 있잖아. 놀라게 하다가 surprise니까 놀라게 surprised. 되는 건 뭐야? 뭐? Surprised. Be surprised. I am surprised. 그래 안 그래? 그래서 여기에 서프라이즈는 명사로서 깜짝 놀랄 만한 일. 여기선 선물이 되겠지. 오케이.
그래서 next Friday에 담겨 있는 정보는 단순히 next Friday 이외에 어떤 정보도 들어 있어? 생일이다. 오케이. 그래서 어떻게 묻고 어떻게 대답할 수 있어? When is your birthday? When is Ashley's birthday? It is next Friday. 됐습니까? 오케이. 그래서 이 대답 듣고 싶어. Who is ready for a big birthday surprise next Friday? 오케이. 그 다음에 이 대답 듣고 싶어. What do you want? Do you waiting for? Do you waiting? Are you waiting for? What are you waiting for next Friday? 그치? 이거는 When are you waiting for a big birthday surprise? Do you hear me people? Just kidding. 그래서 뭐 어떤 느낌의 말이다? 얘들아 내 말 듣고 있니? 라는 뜻이고 은근슬쩍 트루진을 사내라 라고 얘기하는 거고 뭐 끝에는 좀 미안한지 just kidding 농담이야 라는 말을 붙이고 있어. 여기에 달린 댓글 하나씩 보겠습니다. 미아우 1223가 뭐래요? I don't think I can make it next Friday. I don't think I can make it next Friday. 그 다음에 I will be busy for my teddy bear's birthday party. 오케이. 그 다음에 이 이모티콘은 뭔 뜻이야? 메롱이죠. 혀를 에 하고 있는 모양이지. 오케이. 그래서 거기에 대해서 내용 파악. 오케이. 그래서 I don't think I can make it next Friday. 뭐 할 수 있을 것 같지가 않다. 있을 것 같지 않다. 그렇죠. 왜? 그때 바쁠 것 같아서. 왜 바쁜데? 고민형 파티 때. 고민형의 생일 파티 때문에 바쁠 것 같아서. 그래서 이것도 마찬가지. Just kidding. 농담이야. 라고 얘기하는 거죠. 됐습니까? 오케이. 브라이언도 얘기해 가볼까? 오케이. 그래서 어쨌든 이거는 뭐 트루진을 사란 얘기야. 뭐 그냥 뭐 특별히 뭐 그냥 장난으로 넘어간 거지. 미아우가 뭔 뜻이지? 고양이. 야옹이지, 그렇지. 그럼 브라이언까지 가보자. 브라이언이 뭐래요? Do some chores, get some money. If you raise half the money, you can talk to your parents about the jeans. Hey, about the jeans. 해놓고 무슨 이모티콘 이번엔 smiling 하고 있는 거지. 예, 브라이언 내용 파악. Chore가 뭐지? Chore. 마련하다. 마련하다. 아, do some 마련하다 이릅니까? 딱 봐도 chore는 품사가 뭘 것 같아? 어떤 씨야? 아, 두 해라. Some 어떤을. Get some money. 뭐 이과 수업 안 했어 학교에서? 맞아. 알겠습니다. 근데 이과 단어는 안 익혔어? 스피드 퀴즈 몇 점? 아니. 그거부터 하고 싶지요. 뭔 시험? 온라인. 그거 하라 때는 여태까지 안 하다가? 응? 시험 기간 아니야? 응? 뭐 이런 식으로 시험 준비해? 'To some chores, get some money.' 단어도 모르면 나 어떻게 수업할까? 어? 기본 아니야 단어는? 오늘 이과 수업하는 거 알아서 몰랐어. 이과 수업한 지가 시작했어? 오늘 시작했어 이과 수업을? 내가 내일 3과 수업하면서 니들이 단어 모르면 내가 이해를 하겠어. 어? 니가 수업 시작한 지가 얼마나 언젠데 지금 단어도 모르고 있어. 어? 뭐 하자는 거야 지금. 계속해? 하기 싫어. 공부하고 와. 오케이. 그래서 이번에 등장인물 파악하시고요. 그 다음에 I don't think I can make it next Friday의 생략된 말, 그 다음에 make it의 의미가 무엇인지, 그 다음에 I'll be busy for my teddy bear's birthday party 하하하
다음에 이 이모티콘의 의미가 무엇인지, 아이가 누군지 묻고 답하기. 예, 그 다음에 do some chores, get some money. 두 번째 등장인물. 그 다음에 애슐리의 고민에 대해서 미아우와는 달리 이번에 실질적인 충고를 하고 있고, 충고 내용이 무엇인가. 그 다음에 여기 사용된 some과 any, 왜 any가 아니고 some이 사용됐는가. 그 다음에 if you raise have the money, you can talk to your parents about the jeans. 이 문장은 분명히 이과에서 문제를 낼 수밖에 없는 문장이지. 그치? 이 문장은 뭐 때문에 출제가 될 수밖에 없는 문장인지. 그 다음에 여기에서 얘기하는 if you 할 때 you는 누군지. 그 다음에 raise가 뜻이 여러 가지가 있는데, 뭐 그 여러 가지 뜻 알고 있는 거 얘기해주고, 여기서 뜻은 무엇인지. 그 다음에 have our talk는 어떤 공통점이 있는데 어떤 공통점인지. 그 다음에 묻고 답하기. 보겠습니다. 오케이. 그래서 이번 등장인물은 미아우 1, 2, 3고, 애슐리, 미아우, 밑에 브라이언까지 나왔고, 그 다음에 생략된 말은 뭐? That. I don't think that I can make it next Friday. One that. 가만. 오케이. 내가 저 다음 주 금요일날 make it 할 수 있을 거라고 생각되지가 않아. 그래서 일단 make it의 뜻은 그대로 하면 그것을 만들다라는 뜻인데, 여기서의 의미는? 참석하다. 그렇죠. 그러면 I can make it next Friday. 응, make it이 그러니까 참석하다라며. 응. 어, 그럼 뭐? Make it. Make it. 응. 같은 거? 응. Join? A를 왜 썼을까? Attend your birthday party. 또는 I can join your party. Be 자기야, 문 좀 닫아줘. Your party. 그치? 자기야, 문 좀 닫아달라고. 어? 문 좀 닫아달라고. I don't think I can attend your birthday party. I don't think I can be present at your birthday party. 참석할 수 있을 것 같지가 않아. 그치? Okay, because I'll be busy. 여기서 I는 누구? 미아우고. 그 다음에 묻고 답하기 하면 되겠네. For my teddy bear's birthday party 라는 대답 듣고 싶어. Why will you be busy? 왜 바쁠 거니? For my teddy bear's birthday party 때문에. 그래서 이거 수거입니다. 수거. 그렇지? 뭐 때문에 바쁘다? Be busy for. 됐습니까? 그 다음에 busy 라는 대답 듣고 싶어. How are you? 일은 어떠지? How will you be for your teddy bear's birthday party? 어떻게 될 것 같니? How will you be? 그러니까 오케이. 그래서 여기선 수거 암기해 주시고요. BBG4 뭐 들어가겠니? for 자리에 비워놓거나 또는 for 가지고 여러 가지 문제가 나올 수 있으니까. 오케이. 그 다음에 브라이언입니다. 그 다음 등장인물은 브라이언이고, 지금까지 나온 인물은 애슐리, 미아우, 브라이언이고. 오케이. 그래서 이 do some chores, get some money의 뜻이 집안일 좀 하고 용돈 좀 받아라 했으니까, 충고는 네가 하고 싶은 게 있으면 뭐 해라? 일을 해라. 그 다음에 여기 썸에 대한 얘기. 긍정문이고 묻지는 않아서 썸이었다. 그래서 원래 쓰이는 썸 그대로지. 약간의 돈. 썸 뒤에는 명성, 할 수 없는 것에 없는 것. 아, 썸북. 그리고, 어. 그리고 할 수 있는 것에 복수형. 그렇죠. 그러면 여기는 썸은 뭐로 바꿔 쓸 수 있지? 약간의란 뜻이니까. A lot of. 아, 많은 돈? 많은 돈을 받으라고 그랬어요? 약간의 돈이잖아.
little money. A little이야, a few야? Little. A little이겠지. Get a little money. 됐습니까? Okay, 그 다음에 If you raise half the money, you can talk to your parents about the jeans. Smile. 왜 이 문제는 문제가 나올 수밖에 없지? If 가능하다. 조건문이지? 그치? 조건문에서 주의해야 될 사항은? Will 그쵸. If he, if she로 바꿔보자. If she raises half the money, she can talk to her parents about the jeans. 이렇게 바뀌겠지? 그래서 여기서 you는 누구? Ashley. Raise가 어떤 뜻이 있지? 모으다, 오르다. 오르다? 올라가는 거야? 닫다? 닫다, close, cover. 자, raise는 raise는 맨날 뭐랑 비교하느냐? rise하고 비교해요. rise는 뭔 뜻이야? 나옵니다. 아, pull? push? The sun rises in the east. Rise는 올라가다고, raise는 들어올리다. Raise의 첫 번째 뜻, 들어올리다. Raise your hands. 손 들어. 그 다음에 여기서 raise 뒤에 돈 같은 게 오면 돈을 모으다. 그 다음에 raise와 dog은? 개를 웃다. 네? 네. 개를 들은, 뭐? 개를 웃다? 웃다. 묻다? 땅속에 파묻는 목. 아, 묵다, tie. 키우다, 기르다. 돈이 오면 돈이 많아지는 거고, 동물이나 아이 같은 게 오면 기르는 거고, 어떤 물체가 오면 들어 올리는 거고. 됐어요? 그 다음에 have하고 talk의 공통점은? 엘이 묵음이지. 헬프가 아니고 헬프고 토크가 아니고 토크고 L이 뮤트다. 오케이. 그래서 묻고 답하기 이게 뭐야? 이 대답 듣고 싶어? When do 가능하지? Can I talk to your parents about the jeans? When can I talk to my parents about the jeans? 또는 만약 네가 돈을 모은다면 얘기할 수 있을 거야. 만약 돈을 모은다면. Yeah. 그러니까 그걸 만약 돈을 모은다면 이런 대답 듣고 싶어. How? 그렇죠. How can I talk to my parents about the jeans? 어떻게 하면 얘기를 할 수 있을까? 어떻게 해야 될까? If you raise have the money. 만약 돌발에 돈을 모은다면. 그러니까 얘는 뭐에 대한 대답이다? When 또는 How에 대한 대답이니까 이걸 보고 조건절이라 그러지? 이 부분을 조건절, 이 부분을 주절이라고 얘기하는데 조건절은 그래서 무슨 절이다? 명사절이다? 형용사절이다? 부사절이다? 부사절이다. 그러니까 여기 때 부사절이기 때문에 문법적인 규칙도 살짝 무시되는 거야. 겠습니까? 명사절이거나 형용사절이라면 그런 것이 용납되지 않아. 부사절이 조금 뭐 내용상 중요하긴 하지만 문법적으로 덜 중요한 부사절이기 때문에. 그러면 이런 일이 일어나는 will을 사용하지 못하는 게 하나 더 있지. 어떤 경우도 그렇지. 왜? When에 대한 대답이 되는 시간의 부사절이지. 시간의 부사절을 이끄는 접속사의 예로는 누가 뭐 할 때 When 누가 뭐 하기 전에 Before 뭐 누가 뭐 한 다음에 Next After 그 다음에 누가 뭐 할 때까지 Still 여전히 Until 누가 뭐 하는 동안 During 어떤 거냐 접속사라 그랬잖아 그렇지? 그런 것들이 전부 다 그래서 조건의 부사절은 접속사가 많지가 않아. 조건의 부사절이 있거든 접속사는 if 말고 하나 더 있는데. 오케이 만약에 여기에 you can't talk to your parents라면 if you don't raise half the money you can't talk to your parents about the jeans가 되겠지. 그러면 if you don't raise면
If you don't raise를 뭐로 바꿔 쓸수 있지? You won't. Manyang 뭐뭐 하지 않는다면이 뭐였더라? Manyang 뭐뭐 한다면은 if고 만약 뭐뭐 하지 않는다면은 unless라고 옛날에 수업했었죠? Unless you raise have the money, you can't talk to your parents about the jeans가 되겠지. 그렇지? 오케이, 그 다음에 계속해서 로지 512 512뭐지 맘대로 읽으면 되겠지. 뭐라 그래요? Happy early birthday, Ashley. I want you to think about your jeans again. Aren't they too expensive? 오케이, 그래서 포지티브한 의견이야? 네거티브한 의견이야? 네거티브. 네거티브한 의견이지? 지금까지 포지티브한 의견을 낸 사람 있나? 아직까지는 없고요. 새로운 등장인물 나왔고요. Happy early birthday. Early가 들어간 이유가 뭐 있겠지, 그치? 그냥 Happy birthday. Happy early birthday, Ashley. 그 다음에 엄청 중요한 문장 하나 보이지? I want you to think about. 보이지? I want you to think about your jeans again. Are they too expensive? 레나까지 가보겠습니다. 로지 다음 레나도 얘기합니다. 뭐래요? I see through everywhere. Why do you want to be like other people? Don't you want to be unique? Be yourself. Okay. Like other people 같은 말 뭐? Like others 해도 되겠지. Other가 다른 사람이란 뜻도 있기 때문에 Other는 형용사로서는 다른, 명사로서는 다른 것, 다른 사람. 그 다음에 Don't you want to be unique? 이것도 중요한 표현이고 소수형에서 많이 출제되는 부분이야. Do you want to be unique? Be yourself. 오케이, 명령문이네. 그 다음에 이 이모티콘의 의미는? 동의하지 않는 거. 찡그린 표정이지. 이거를 이렇게 그대로 이렇게 돌리면 위에는 이렇게 찡그린 거고 입술 모양이 웃지 않는 반대 모양이지. 그래서 포지티브한 의견, 네거티브한 의견. 네거티브. 그래서 로지가 네거티브하게 생각하는 이유는 뭐야? 너무 비싸서. 레나가 네거티브하게 생각하는 이유는? 너무 다른 사람 다 해봐서. 뭐가 없어지기 때문에? 유니크. 유니크하지. 재성이 없어지기 때문에. 브라이언이 얘기한 건 뭐 이거는 사라 마라 이런 얘기는 안 하지. 브라이언은. 그러니까 뭐이 트루진에 대해서는 얘기는 하는데 애슐리의 애티튜드에 대해서 뭔가 얘기하고 있지. 애티튜드? 뭐죠? 방법? 태도죠, 태도. 메서드라고 할 수도 있고 방법이라고 할 수도 있고 방법이 잘못됐어. 태도가 잘못됐어. 원하는 게 있으면 노력을 해. 이런 얘기고. 로지는 트루진 자체에 대해서 너무 비싸. 쓸데없이 비싸. 왜 그렇게 비싸대? 레나는 어이씨, 얘도 트루진, 쟤도 트루진. 너무 개성이 없잖아. 미아우는 그냥 농담했고. 그니까 오케이. 그래서 일단 로지는 비싸서 네거티브. 레나는 좀 유니크하지 않아서 not 유니크해서 그래서 포지티 아니 네거티브. 충고 내용은 뭐 이렇게 얘기하고 있지. 개성을 좀 찾아라 이런 뜻이겠지. Be yourself. 뭐 그대로 해석하면 네 자신이 되어라 이런 뜻인데 좀 개성 있는 사람이 되어라. 그 다음에 뭐 이런 것들. 그러면 로지하고 레나에 대한 얘기로 한번 자세하게 들어보자. Happy early birthday, Ashley. 그래서 early라고 얘기한 이유가 뭐죠? 이르게 말해서 그러니까 아직 아니니까, 그렇죠? 아직 birthday가 아니니까 이 글을 쓴 시점이, 그렇죠? 그래서 아직 언제가 birthday였더라? 다음 주 금요일. 그래서 next Friday니까 다가오는 금요일이니까. 그 다음에 I want you think about trojans again. 문장의 구조에 대해서 물어보겠지, 이거는, 그렇지? 그 다음에 to think about trojans again. 그래서 부정사의 용법. 그 다음에 이 내용 있잖아. 이말 자체가 이 뒤에 뭔 얘기를 할수 있는지, 얘가 뭔 얘기 할것 같다. 여기서 분위기가 보이지? 그 다음에 묻고 답하기. Aren't they too expensive? They는 뭐 대신 왔냐? 그
그래서 이 질문에 대해서 애슐리가 대답을 할 수도 있겠지. 뭐, aren't they too expensive? 근데 뭐, 비싸다고 생각할 수도 있고, 아니, 안 비싸. 이렇게 대답할 수도 있겠지. 뭐, 이건 왜 묻는지 알지? 그거 때문이지. 오케이, 그래서 비싸다는 대답은 어떻게 할 거고, 비싸지 않아. 라고 하는 대답은 어떻게 할까? 근데 뭐, 레나입니다. 레나는 왜 네거티브 했더라? 그렇죠. 유니크하지 않아서. 등장인물은 레나고, 그 다음에 여기에 벌써 I see truth true everywhere 라는 말에서 벌써 뭔 얘기할지가 벌써 냄새가 풍기지. 그치? 아, 그래 빠졌어. 말이지. Why do you want to be like other people? 그래서 어떤 점을 비판하고 있는지 말해서 Why do you want to be like other people? 여기에 be가 들어가는 거하고 안 들어가는 거하고 완전 뜻이 달라지지. 그치? 그 다음에 Don't you want to be unique? Be yourself. 그래서 여기서는 일단 유니크라는 좀 단어가 나오지. 유니크하고 비슷한 말을 뭐 아니면 반대말이라든지 이런 것도 한번 생각해 볼수 있겠고, 그다음에 you는 누구 대신 왔다. 그다음에 don't you want to be unique에 대해서 뭐 대답할 수 있겠지, 애슐리가 어떤 식으로 대답할 수 있을지. 충고 내용은 뭐다라는 거. 그다음에 이모티콘이 아니고 글로 쓴다면 어떻게 될까? 이런 것도 한번 생각해 볼수 있겠지. 그래서 뭐 어때? 글 쓰는 애가 지금 이건 내가 지금 어떻다? 네가 막 트루진에서에 대해서 얘기하는 거 보니까 어떻다 기분이? 별로다 뭐 이런 걸 문장으로 쓸 수도 있겠지. 이모티콘을 글로 나타낼 수도 있겠지, 그치? 오케이, 다음은 에론이 이어지는데요. 보겠습니다. 오케이, 그래서 I want you to think about true jeans again의 문장의 구조는 5형식이고, 뭐, 보통 그렇게 나는 형식, 뭐, 형식 얘기하면, 뭐, 나 어떻게 얘기해? want A, to do. to be래. 두가 오면 두잖아. 머리에 형광등처럼 딱딱 켜져야 돼. 동사다, 명사다, 이거. 그래서 want A, to do의 구조는 A가 뭐뭐 하는 것을 원하다고. 당연히 to 부정사의 무슨 영법? 명사. 명사형법이지. 그치? 명사라야지, 뭐가 명사나, 또는 뭐가 명사나, 형용사가 뭐될수 있다? 보호가 될수 있다. 그래서 얘를 보고는 목적어, 얘를 보고는 목적격 보호기 때문에 그래서 이게 5형식이 되는 거고, 명사형법이고, 그 다음에 I want you to think about, 다시 한번 생각해봐라. 그렇죠? 별로다. 그러니까 찬성한다, for다, against다, Against. against다. 맞습니까? 오케이, 그러면 묻고 대답하기 해보겠습니다. 만약에 요 대답을 듣고 싶다. 그러면 What do you think? 천천히 천천히. What do you want to? 얘를 What 바꿔줘. do you want I to think about? What do you want me to think about again? 하겠지, 그치? What do you want me to think about again? 넌 내가 무엇을 다시 한번 생각했으면 좋겠냐? 너는 내가 무엇을 다시 한번 더 생각했으면 좋겠냐? What do you want me to think about again? 그쵸? What do you want me to? What do you want me to think about again? 그 다음에 이번에는 뜨, 어디서 듣고 싶으면. What do you want me to do? 넌 내가 뭐 했으면 좋겠냐? What do you want me to do? 넌 내가 뭐 했으면 좋겠니? What do you want me to do? To think about true jeans again. 하는 것. 오케이, 그 다음에 이 대답 듣고 싶어. Who wants me Who wants me to to think think about about true true jeans jeans again? again? 에 대한 대답은 뭐? I 아니, 그 등장인물. Who wants Ashley to think about true jeans again? Rosie. 로지였지. 그러니까 다시 생각, 그러니까 뭐 비싸다고 한 이걸 연결하는 게 문제 분명히 나올 거야. 농담하고 치운 애 누구냐? 어? 야, 집안일 좀 해라고 얘기하는 누구냐? 이런 거. 그러니까 등장인물과 충고 내용이 바르게 짝지어진 것을 우리가 이런 문제 충분히 예상할 수가 있잖아. 우리가 우리 출제자가 되어 보는 거잖아. 시험 준비라는 게. 그렇습니까? 그래서 로지는 다시 한번 생각해 보라 그랬어. 그렇습니까? 그리고 다시 생각해 보라. Why does Rosie want Ashley to think about true jeans again? 에 대한 대답이 이제 나오지. Because true jeans are too expensive. 다시 생각해 보라는 이유는 뭐? 너무 비싸기 때문에.
그래서 데이는 당연히 못 심었고 Drusens. Georgia, aren't Trojans too expensive? 뒤에 생겼던 말 보이지? 뭐가요? 그렇죠, to buy. Aren't 뭐야 이거? Expensive. 너무 비싸지 않니? 뭐 하기에? To buy. To buy them 해야 될까? 안 해야 될까? 안 해야 되지. 여기 앞에 있잖아. 한 문장이고. 사기에 너무 비싸지 않니? 됐습니까? 그러면 거기에 대해서 뭐 이거 평소문으로 바꿔서 좀 갖고 물어보자. 그것들은 너무 비싸다. They are They are too too expensive expensive. 뭐 하기에 to to buy가 buy. 되는 거지. 그러면 그거는 그것들은 매우 비쌉니다. 그래서 뭐 나는 해봤다. 나는 살 수가 없다. 이렇게 할 수도 있겠지. 그것들은 너무 비싸다. They are too expensive. 그것들은 너무 비싸다. 그래서 나는 살 수가 없다. So expensive that I can't buy them. 그렇지, them. So they are so expensive. 너무 비싸. That. 그래서 I can't buy them. 난 그걸 살 수가 없어. 뭐 이제 because so 붙는 거지. because 대신 쓸수 있는 거 혹시 기억나나? as랑 since가 있다 그랬지. as they are too expensive, I can't buy them. Since they are too expensive, I can't buy them. Because they are too expensive, I can't buy them. They are very expensive, so I can't buy them. 됐습니까? 에이, 수업하다가 생각나는 거 바로바로 쓸수 있으니까 좋다, 그치? 실추노는. Aren't they so expensive that? 아, 유가 낫겠다, 그치? 여기서는. Aren't they so expensive? Aren't they so expensive that you can't buy them? 그래서 너는 살수 없는 거 아니야? 오케이, 그 다음에 자, aren't they too expensive? 라고 물었어. 그러면 만약에 비싸다면 Yes, it's expensive. 아, 이수 갑자기 바뀌어. Yes, they are. aren't they? 야, 그치. Yes, they are too expensive. 비싸지 않다면 No, they are. No, they aren't expensive. 그래서 처음 설명 듣는 거좀 신기하게 아니, 낚시하는 걸 거고. 쳐다보네. 오케이. 자기 사실을 믿으세요. 뭐내 눈치를 봅니까? 눈치 주니까. 오케이. 그래서 다시 한번 정리해보면, 로지는 이른 생일을 축하했고요. 그 다음에 매우 중요한 문장. I want you to think about. 뭐다 쉽지만 뭐 여러 가지 문제 나올 수 있을까요? 여기다가 비워 놓고 밑줄 쳐 놓고 여기다가 괄호 해 놓고 think 할 수도 있고, 아니면 여기 to think의 형태가 와야 되는데 그냥 think 아니면 뭐 thought라든지 I want you thought about 한다든지, 아니면 그냥 I want you think about 2 빼버린다든지 이딴 짓을 할 수가 있으니까. want는 대절을 못 가져. 그러니까 이걸 I want that you think about 하면 안 돼. 대처를 못 가지기 때문에. 만약에 뭐 나는 알고 있어, 네가 뭐 다시 생각하고 있다라는 것 같은 경우, I know that you think about Trojans again. 이건 되겠지. 그건 that이 생길 때 that 절이니까 그거는. 근데 want a to do야. 누가 뭐 하기를 원하든 want를 썼을 때는. 오케이, 그 다음에 여기에다 want 대신에 난 네가 Trojans에 대해서 다시 한번더 생각하기를 요청한다면. I ask you to think about, ask do, ask a to do, I tell you to think about 이런 것도 있지. want 자리, 그러니까 내용과 관계없이 want 자리에 문법적으로 들어갈 수 있는 것은 누구누구에게 뭐뭐 하라고 요청하다, ask a to do, 뭐뭐 하라고 말하다, tell a to do. 그 다음에 지금 충고하고 있으니까 advice. I advise you to think about 이것도 되겠지. advise a to do 이런 구조들은 된단 말이야. 오케이. 그 다음에 비싸서 로지가 이거. 레나는 여기 벌써 I see Trojans. 레나 나왔습니다. 그래서 everywhere 이말 때문에 아 얘는 흔하다고 생각한다. 그러니까 뒤에 unique 이런 얘기 나오지. 그래서 why do you want to be like others? 그래서 왜 너는 원하니 말이죠. why do you want 뭐 하는 것을 to be like other people. 이거는
이 be 때문에 서술형 문제로 많이 나와. 다른 사람처럼 like other people, like others. 다른 사람처럼 되다, be like 되는 것, to be like other people. 되는 것은 명사적 용법이지. 그러니까 되는 것을 왜 원하니? 오케이, 그래서 뭐가 없어지는 점? 우리말로 그걸 개성이라 그러지. 개성 없음을 비판하고 있지. 트로징을 읽는 사람들이 개성이 없다라고 얘기하고 있고. 그 다음에 어휘, 유니크라든지 그 다음에 be yourself, 제기대명사네. 강조 생략할 수 있나 없나? 당연히 안 되지. 얘 없으면 어떡하라고. 오케이. 그래서 유니크, 독특한인데 그러면 이 관련 어들을 우리 한번 찾아보자. 나도 뭐다 생각나는 건 아니기 때문에 이럴 때는 사전을 불러서. 일단 유니크의 반대말은 우리말로 뭐지? 유저 아이고 그럼 가능하지. 유저, 흔한, common 이런 거. 그러면 여기 좋은 말 나왔다. ordinary가 뭐예요? ordinary, 평범한이야. 평범한, ordinary, common도 보이네. common. 네, unique하고 같은 말로 쓰 이제 unusual이 가능한데, 근데 똑같이 쓰긴 좀 어색해. 이외에도 이건 괜찮다. distinctive, 구별이 되는. 유니크하고 디스팅티브는 바꿔 쓰도 되겠다. 그다음에 내용상 이제 스페셜도 되겠어. Why don't you? 그러니까 뭐 don't you want to be 였나? Don't you want to be unique였나? 문장이? Don't you want to be unique? 그러니까 그 자리에 넣을 수 있는 건 don't you want to be distinctive? Don't you want to be special? 뭐 이런 것들 할 거고요. 여기 들어가면 자세하게 좀 나올 것 같아. 유니크. 유일무이한, 독특한. 그래서 뭐 유니크는 이제 absolutely, totally, almost 뭐 이런 것들. absolutely는 뭐 절대적으로, 완전하게 뭐 이런 뜻이야. 그다음에 아주 특별한, very special의 의미도 있다는 얘기고, 고유의 뭐좀 자세히는 안 나오네. 그러면 여기에서 얘를 한번 정리해놨을까 누가? 없네. 비슷한 말은 distinctive, 독특한. distinctive. distinctive까지 필요 없고, distinct도 가능하고, special, exclusive는 좀 여긴 그렇고, 이것들이 가능하다. 그래서 비슷한 말, 이걸 이제 treacherous라고 하거든. 이런 식으로 학습하는 걸. treacherous 학습을 하면 어휘가 확 넓어지기 때문에, 비슷한 말을 막 생각해보면 찾아본다든지, 반대말을 생각해보고 찾아보고 하는 게 아주 중요한 학습 방법 중에 하나야. 알겠습니까? 오케이. 그 다음에 계속해서 여기서 you는 don't you want to be unique 해서 you는 당연히 actually고, 그러면 여기에 대해서 어떤 식으로 너 같으면 어떻게 대답할래? yes, I Want to to be be 유니크. 그렇죠. 아니, 난 독특해지고 싶어. 개성을 갖고 싶어. 하여튼 딴 놈들하고 똑같아지고 싶어. No, No. I don't want to be 유니크. 또는 No, I want not to be 유니크도 되겠지. To do에 난 너무 뭐 된다고? Not to do. I want not to be 유니크. 난 독특해지고 싶. 난안 독특해지는 것을 원해. Want not to be 유니크. I don't want to be 유니크. 오케이. 그래서 일단 충고 내용 좀 이따 보고, 그래서 이거를 여기에 나는 이렇게 썼는데 어쨌든 여기에 대해서 자기의 기분을 표현하고 있으니까 뭐라고 얘기하면 될까? Bad. Trojans are bad. Trojans are bad. I feel bad about Trojans. 뭐 이런 식으로 넣을 수 있겠지. I don't like your worry. 난 너의 고민이 마음에 들지 않아. 그러니까 뭐 그런 것들. 이모티콘 가지고 문제될 수 있기 때문에 얘기했고요. 그 다음에 새로운 등장인물 이제 또 나옵니다. 그래서 이번 등장인물의 이름은 뭐? 에런 얘기입니다. 뭐래요? Shop around and find the cooler jeans. You can. 오케이. Cooler jeans. Shop around and find cooler jeans. 자, 이 쿨러가 나왔기 때문에 또 포지티브야, 네거티브야? 네거티브한 거지. 그러니까 내가 보기엔 트루진보다 더 멋진 게 많은데 왜 하필 그거 사려고? 말고 딴거 사, 이 말이잖아. Shop around and find cooler jeans. 계속해서 Negative. You can find some jeans like the true jeans.
Jeans like trousers. Like 대신 쓸 수 있는 거? Same을 쓰고 싶으면 the same as. Same as. 여기 as가 뭐뭐와 같은 뭐 이런 뜻이겠지. 그 다음에 s로 시작하는 거. 뭐? Such as. Such as. Shop around and find cooler jeans. You can find some jeans like the true jeans. 여기 like가 아주 뭐 일단 입에 묻긴 해. You can find some jeans such as the true jeans. 는 좀 어색하긴 해. 오케이. 그래서 에런 하고 그 다음에 뭐 이 세 명 한꺼번에 가보자 이번에. 그래서 에런 얘기하고 shop around and find cool jeans. You can find some jeans like the true jeans 했고 그 다음에 얘는 이 아이디 가지고 좀 문제를 나올 수도 있어 이거. 일단 아이디가 뭐지? Prince Charming. 얘서 끝나지 않았는데? Tomorrow. 그렇죠. Prince Charming Tomorrow 이거 뭔 뜻일 것 같아? 아, 왕자 매력적인 Tomorrow 내일. 네. 내일은 멋진 왕자. 지금은 못생겼다 이 말이지. 그러니까 뭐야 곤미남이야 곤미남. 그래서 Prince Charming Tomorrow 곤미남. 조만간 미남인데 아직 아니다. 이거야 Prince Charming Tomorrow. 오케이 그래서 pretty enough. 그렇지. You are pretty enough. Without those jeans, you don't need them. 됐습니까? 그 다음에 얘는 뭐야 이거? XOXO가 뭐 뜻이지? 머리를 이렇게 그렇죠. Hug and kiss. 됐습니까? Okay. You are pretty enough. You are pretty enough without those jeans. You don't need them. 자, 그러면 얘는 지금 애슐리에 대한 어떤 감정을 갖고 있지? 그렇지? 그 다음에 일단 뭐 트루 진스를 바이 하는 데 대해서 네거티브에 포지티브에 네거티브하지. 네거티브한 이유는? 없이도 예뻐 됐습니까? 오케이. 자 그래서 그 다음에 이제 포나우에 포나우. 포는 단어적인 의미가 있어. 포는 동물의 발을 포라 그래. 무슨 아이디로 왜 뭐 때문에 했는지 모르겠어. 뭐 개 발이나 고양이 발을 포라 그래. 지금은 개 발이란 얘기인가? 오케이. 그래서 지금 개발이 뭐래요? Another pair of jeans. You got a new pair last week. 오케이. Another pair of jeans. You got a new pair last week. 이거의 주요 문법 중에 하나가 이런 거. 단임명사 of. 뭐 a glass of, a pair of. 종이 한 장은? A piece of paper 또는 a sheet of paper. S-H-E-E-T. 몰랐다면 적어놔야 될 것들이야. 오케이 okay, 그 다음에 빵 한 덩어리 덩어리 A loaf of bread지. A loaf of bread. A piece of bread 나 a loaf of bread 이렇게 써. 그 다음에 뭐 칼로 자르는 한 조각이면 a slice of bread. loaf는 덩어리의 뜻이고 근데 loaf는 우리가 주목해야 될 부분이 푸로 끝난다는 점이지. 그치? 그럼 빵 두 덩어리는? A loaves of bread. 두 덩어리라고 했는데? Two loaves. 그렇지. Two loaves of bread가 되는 거야. 오케이. 이런 거 학교에서 했을 텐데. 곧 할 거예요. 알려주는 거 딱 귀 쫑긋하고 있다가 그러니까 요 뭐 오브 할 때 뭐 선생님 뭐 만약에 뭐 이런 거 셀 때는 이런 거 쓰는 거야. 뭐 종이 셀 때 뭐 써야 뭐 피스 시트 쓰는 거야. 이런 쭉 얘기해 주는 것들은 아 저거구나. 만약에 해준다면. Okay, another pair of jeans. 그러니까 여기에 뭐야 뭐 another pair of jeans를 뭐 하겠다고 이 말이겠지, 그치? 그렇죠. You got 이번에 뭔 시제야? 과거. 그렇죠. A new pair of jeans 언제? Last week. 어떤 질문에 대한 대답인데? When에 대한 대답인데 그 시점이 현재와 과거의 미래야? 과거. When에 대한 대답인데 과거면 빼박 과거 시제. 알지? 현재 완료 못 쓰는 거. 자, 세 명이 있는 것들 한번 정리해 보겠습니다. 에런도 네거티브에 뭐 포지티브한 놈이 없다. 네거티브한 이유는?
그 쿨러 진즈가 있을 거니까. 난 뭐 별로 마음에 안 들어. I don't like true jeans. There are better. There are cooler jeans. Then there are cooler jeans than true jeans. Then spelling? T-H-E-N. 그럼 그때 그렇다면 그러고 나서지. 맨날 헷갈리더라고 애들. 알았어? 아 그래요? 헤이. 이 샵의 품사에 대해서 내가 물어보겠지, 당연히. 그치? 우리가 일반적으로 쓰는 그 샵이 아니니까. 그치? 그 다음에 샵 round and fine cooler jeans. 쿨의 다양한 의미에 대해서도 물어보겠지? 아, 이거 입으면 시원한 거지, 그치? 그쵸? 이 바지가 뭐 무슨 기능이 있다? 동풍이 잘 된다. 그런 건 아니겠지, 쿨은. You can find some jeans like. 그 다음에 Prince Charming Tomorrow도 네거티브한데 네거티브한 이유는 You are pretty enough without the jeans. You don't need them. 짝사랑하는 것 같아, 그치? 애슐리는. 포나우는 야 이 자식아 또 산다고? 지난주에 샀잖아. 네거티브한 이유는 뭐? 샀는데 또 살려고 하니까. 그러니까 이거 뭐 하려고 하기 애슐리가 뭐 하려고 하기 때문에 막으려고 한다? 과소비하려고 하니까. 그니까 고삐 풀린 망아지처럼. 자, 에론이었습니다. 에론의 충고는 뭐였더라? 쿨러 진스를 찾아봐라. 트루 진스보다 나은 게 있다. 그래서 등장인물 지금까지 넌 제일 처음에 첫 글 쓴 애가 애슐리였고 그 다음에 농담하고 자빠진 야옹이, 그 다음은 브라이언, 그니까 로지, 그 다음엔 레나. 각각의 충고 내용 알지? 연결하는 거. 도드미를 바짝 세우고 공부하는 거야. 자, 그래서 shop around and find cooler jeans에 벌써 뭔 얘기할지 나와. 그치? 어떤 생각, true jeans에 대한 그 다음에 의견. 뭐 예를 들어서 what 이거 의견 묻기. 에러는 true jeans에 대해서 어떻게 생각하나요? What does Aaron think about true jeans? 알겠습니까? 이게 문제 나온단 말이야. How does 하면 안 되는 거 알지? 거기에 대한 대답. He thinks that there are cooler jeans than true jeans. 오케이? 이런 식의 문제도 출제될 수 있는 게 뻔하게 보이지? 이 과에서 뭐 했는지 아니까. 아니면 이 과였나? 이전 과였나? 하여튼 했잖아. 의견 말하겠으니까. 그 다음에 샵의 품사, 쿨의 다양한 의미. 그 다음에 You can find some jeans like the true jeans. 충고 내용이 무엇이다? 누구의 충고 내용? 에런의 충고 내용이 무엇이다? Like의 다양한 의미와 좋아하다 할 때 반대말과 뭐뭐처럼의 반대말이 다르게 생겼지. 그 다음에 Prince Charming Tomorrow, You're pretty enough without the jeans. 등장인물 Prince Charming, 내일은 뭐? 내일은 자연스러운 charming의 뜻이 뭐예요? charming, 매력적인. 얘는 애슐리에 대해서 어떤 감정을 갖고 있는가? enough에 대해서 나한테 뭐 할 말 있겠지. 네, 그 다음에 you don't need them, XOXO. them이 hugs and kiss. 네, XOXO가 hugs and kiss고요. 이게 이제 X는 이제 껴안는 그거를 모습을 형상화한 거고 O는 입술 동그랗게 하는 걸 형상화한 거고. Another pair of jeans. You got a new pair last week. 등장인물은 포나우고요. 그 다음에 단위명사 of 쓰는 녀석들 정리해볼 거고 여기에 got은 뭐로 바꿔 쓸 수 있다. 그 다음에 과거 시제인 이유가 뭐냐 이런 것도 살펴보겠습니다. 오케이. 그래서 에런이 하는 얘기. 오케이. 그래서 샵은 뭔 뜻이야? 구경하다. 명사로서 무슨 뜻이야? 가게. 가게. Go shopping이 뭐야? 쇼핑하러 가다. 그럼 샵이 뭐겠어? 쇼핑. 사러 다니다 이 말이죠. Shop around. 돌아다니면서 사 이 말이야. 샵은 뭐하다? 구입하다. 쇼핑하다 라는 뜻이야. 가게가 아니고 여기서. 가게라는 뜻일 땐 같은 말? Store. Store로 바꿔 쓸 수? 있어. 당연히 없지. 가게가 아니니까. store가 동사로서 뜻은 저장하다지. shop은 가게 쇼핑하다. store는 가게 저장하다.
샵 어라운드가 수거처럼 쓰인가 돌아다니면서 한번 쇼핑해봐. 그리고 찾아봐. 지금 명령문인 거지 이거. 그리고 찾아봐. 굴러진스. 그래서 뭐 이렇게 하라. 뭐 트루진 말고 딴거 사라라는 내용이 나올 거고요. 그 다음에 쿨은 여기선 멋진. 멋진 쿨러 더 멋진 비교급도 중요한 문법이 이거에. 그 외에도 시원. 시원한 서늘한 동사로도 쓰이는데 사나다. 냉각시키다. Cool the hot noodle before you eat. 네가 먹기 전에 내가 뜨거운 면을 식혀라. 그러니까 그 식히다라는 뜻도 있어. 충고 내용은 You can find some jeans like the true jeans. 몇 가지 진을 some 뒤에는 셀수 있는 명사 복수형 지금 왔고 like의 뜻은 뭐뭐처럼 뭐뭐 같은 트루진 같은 some 진을 찾을 수 있어. 오케이 그 다음에 여기에 like 아 여기 can은 뭐로 바꿔 쓸수 있지? You could 아닌데 그럼 내용이 뭐야? 너는 뭐 true jeans 같은 some 진을 find 할수 있을 거야 이 말이잖아. 그러니까 뭐 may 메이 추측이지. 응? 그러니까 you could find, you may find, you can find. You are able to find가 아니란 얘기하는 거야. 능력을 얘기하는 게 아니고 뭐 possibility를 얘기하고 있어. 가능성. You may find 할지도 몰라. You might find. 이거 좀 너무 좀 뒤로 빠지는 발 너무 많이 빼는 거기 때문에 좀 어색하고. You can find, you could find, you may find. 그렇게 될지도 몰라. 됐습니까? 그 다음에 이번엔 프린스 차밍 투마로우 짝사랑하고 있는 애 어떤 감정 갖고 있다? 좋아. love하는 like 하는 감정 갖고 있다 뭘 보고 you are pretty enough without those jeans 됐습니까? 나는 저 pretty enough 해 enough에 대해서 나한테 좀 얘기 좀 해줘 충분한 충분히 오케이 둘 다. enough 그쵸 둘다 되는데 근데? 여긴 충분히 그래서? 맞지? 그리고? 충분한 돈 이난 머니 충분히 예쁜 pretty enough. 있습니까? 위치가 달라지는 것까지 얘기해야죠. 있습니까? 오케이. 이 enough는 처음 나온 게 아니잖아. 그치? 지금 공부하면서 언제 나왔더라? enough가 또? 1번. 어? 아니 지금 오늘 공부한 거에서 enough가 처음 나온 게 아니잖아. 어디 나왔더라? But enough money. I don't have enough money to buy them. 그렇죠? 거긴 나왔잖아. 그때 enough는 enough money야. 왜? 충분한 돈이니까. 근데 여기는 enough pretty가 그렇지. 아니고 pretty enough란 말이야. 충분이기 때문에. 오케이. enough에 대해서는 그렇게 꼼꼼하게 정리해 두시고요. 다음에 you don't need them은 you don't need true jeans. 오케이. XOXO. 와, 빨리 안 열려. 형님 바쁘다. 혹시 열리고 있나? 아닌데. 야야야야. So, 의류 브랜드도 있고요. 예, 그래서 영미권에서 사용하는 줄임말 하는데 XX, 센키스, 봉화 맞춤 뭐 이런 거다. 뭐 이게 궁금나. 의류 브랜드도 있대요. 재미삼아 찾아봤고요. 할일 더럽게 많이 넣어 그쵸? 오케이 그 다음에 another pair of jeans 이번 등장인물은 지금은 개발 for now another pair of jeans you got 그래서 등장인물을 얘기했고요 자 단위 오브 명사 정리해 보겠습니다 오케이 이 말고 해놨던가? 안 해놨던가? 뭐 해놓은 거 많은데 정작 찾아보려고 그러면 쓸데없는 건 많이 있거든. 놀아! 뭐별거 없네. 맞습니까? 피스 대신에 로프고 복수용으로. 아까 얘기했던 그게 다야. 맞습니까? 종이 한 장. sheet of paper. Sheet of paper. 이거는 좀 정리해 줄 필요가 있어서 잠깐 파일 하나만 열게요.
몇 과지? 3, 2과지? 응? 캐스트가 나오나 여기? 뭔가요? 전남친의 캐스트가 왜 나와? 캐스트 응. 이거에 나오는데 이거에 나와? 뭐라고? 근데 다 나오고 선생님이 갈수 있겠던데 근데 혹시다. 캐스트 못 보는 거 좋습니다. 여기 대해서 봤는 줄 알았는데 여기가 아닌가 보다. 딴 데인가 보다. 계속해서 가겠습니다. 오케이, 그 다음에 계속해서 You got a 자, 계속합니다. You got a new pair last week. You got a new pair of jeans last week. Well, new pair of jeans. 그 다음에 got은 뭐로 바꿀 수 있죠? Have? Had? 그거보다는 이게 낫겠죠. You bought a new pair of jeans. 지난주에 샀잖아. 맞습니까? 그 다음에 여기에 got이 쓸 수, got이란 get이 got이 될 수밖에 없는 이유는 누구 때문에? Last week. Okay. 자, 여기까지 애슐리의 얘기였는데 한번 다시 우리 정리해 줄 필요가 있어. 애슐리는 뭐 하고 싶은데 뭐 어떤 게 문제다? 사고 싶은데 don't have enough money가 문제다. 그래서 그 해결책으로 자기가 생각하고 있는 거는 as a birthday surprise로서 무엇을 get 하고 싶다? True jeans를 get 하고 싶어서 do you hear me people? 키링 얘기 있고 just kidding. 거기에 대해서 미아우는 I don't think I can make it. 똑같아. 왜? I'm busy for my teddy bear's birthday. 하하하. 쓸데없는 놈. 지우겠죠. 댓글 삭제. 됐습니까? 아무 짝 있습니다. Brian, do some chores. 요즘 해, 이 자식아. 응? 돈이 필요하다면. Get some money 해. 어? 그런 다음에 여기 중요한 거. If you raise half the money 한다면, you can talk to your parents about the jeans. 와, 그 다음에, 뭐 무슨 윙크하는 표정이었나? 뭐 그랬어. 아, 그냥 스마일이네. 그러면 댓글 삭제. 너무 네거티브. 지우겠죠. 저 애슐리가 보고. 쓸데없는 소리 하고 있네. 이러면서. 로지는 happy early birthday. 충고는 뭐? 야, 또 가염 생각해봐. 아, I want, 여기선 중요한 문제는 뭐? I want to think about. I want you to think about. 예, yeah, are they, no. 그래서 이렇게 생각해보라 한 이유는 너무 비싼라고 생각한 로즈였고. Are they too expensive to buy? 뭐, 사기 너무 비싸지 않냐? I see true jeans. 흔에 빠졌어. 응? 레나는 유니크한 걸 중요하게. 개성을 중시하는 사람 누구다? 레나다. 이런 거. Be yourself. 에러는, 야, 트루 jeans 그거 개꿀이야. 딴거 찾아봐. 그래서, shop around and find cooler jeans. 그 다음에 Prince Charming Tomorrow는 저 벌써 애슐리한테 하트 뿅뿅. You are pretty enough without those jeans. You don't need them. For now는 야 샀잖아 또 사. 뭔가. 오케이 그래서 일단 여기 if you raise 뭐 중요한 조건문을 조건절을 입고 뭐 raise는 여러 가지 뜻이 있는데 돈 모으다고. I want you to think about what they to do. 부정 의문문이기 때문에 yes they are expensive no they aren't expensive 그다음에 enough 충분한 돈 되고 충분히 된다 enough money 그다음에 뭐 wise enough 충분히 현명한 잠깐만 이건 뭐 하라고 나와 있네 그치 he has enough money to buy the car 같은 표현은 He has enough 그대로 쓰고 enough money, He has enough money가 원인이 되니까 so so he can buy the the car car. 그다음에 이건 좀 어려운데 He has so much money that he can can buy buy. the car. 뭐 because he has enough money. 뭐 그다음 그 밑에 건. She is wise enough that she can. 천천히 해봐. 다시 천천히 생각 좀 하고 해. 무슨 원어민인가 얘기하면 바로 튀어나와. 안 그러면 째려보잖아. 안 앉아. 왜? 네가 자꾸 막 급하게 엉뚱한 답을 내기 때문에 아빠 그런 거야.
모르겠어? She is so wise that she can answer the question. 그렇지. She is so wise. 그냥 so wise예요. That. 그래서 she can answer the question. 그래서 거기에도 뭐 because so 쓰면 되고. 됐습니까? 오케이. 그 다음에 이제 새로운 글이야 이번엔. 계속해서 고민거리들을 올리고 그 다음에 거기에 대해 이번에는 아까 뭐라고 충고했던 애들 아이가? 하지 말라고. 어, 왜? 브라이언이? 어. 비싸서? 익스펜스비 레나 아닌데 로지였어 로지. 자 아까 보면 야 일하고 돈 좀 받아 그러니까 이런 마인드를 갖고 있는 애야 이 애는 그러니까 얘는 뭔가 좀 이렇게 반듯하고 뭐 이런 애잖아 그치? 그치? 야 일해 돈 벌고 싶은 막 이런 마인드잖아 범생이 그럼 범생이의 고민은 뭔가 보다 자 그다음에 참 레난 아 그 애슐리는 막 뭐 좀 평범한 여자애야 막 갖고 싶은 것도 많고 막 쫄르기도 하고 뭐 지난주에 사고 또 사고 막 이런 마인드야 그러니까 이번엔 이런 마인드를 갖고 있는 브라이언의 고민은 뭐고 이런 마인드를 갖고 있는 애슐리 각각 뭐라고 했어 로지는 가치관이 뭐다 브라이언은 가치관이 뭐다 애슐리의 가치관은 뭐다 성격은 어떻다 일단 파악하고 댓글이 여기서 얘기했는 거고 뭐 비슷하게 가는지 우리가 살펴볼 수 있겠지 자 그래서 브라이언이 뭐라 그래? My friends always copy my homework enough I am sick and tired of it I am sick 중요한 표현 나오네 I am sick and tired of it I'm sick and tired of it I need some advice. 충고를 요청하고 있지? 또 여기 이거 바꿀 수 있어. 충고 요청하는 거 what 뭐 이런 거 있잖아, 그렇지? 바꿀 수 있는 거 생각해 볼 수 있지 우리가. 그때 애슐리가 뭐 어울리진 않는다. 그래서 oh no, isn't that cheating? 그다음에 이 이모티콘을 글로 나타낼 수도 있겠지? 그렇지? 그렇죠. Isn't that cheating? 대세 대한 얘기도 또 내가 물어보겠지? 일단 저 애슐리는 copying someone else homework 하는 것은 치팅이다. 저 반칙이라고 생각하는 거지. 그다음에 이번엔 에런. 에런이 아까 전에 뭐라고 했는지 한번 돌이켜 보면 에런은 shop around 뭐 더 나은 거 사라고 했던 애가 이번엔 뭐라고 하는지 보자. 에런이 뭐래요? Tell them to do their homework on their own. 오케이. 이 문장은 좀 볼 게 많지. Tell them to do 이 부분 중요하고 on their own도 서술형 문제에서 나올 수 있으니까 Tell them to do their homework on their own 이러고 있어. 일단 tell로 시작하니까 명령문이라는 사실이고 이런 충고를 해서 Tell them to do their homework on their own. 계속해서 They should know about your effort. 그렇죠. About your effort. 그래서 저 they should know 야 당연히 알아야 되는 should가 들어가서 당연한 거 아니에요 they should know about your effort 그러니까 왜 your effort가 구체적으로 나오지 어떤 effort를 하는지 네가 뭐 한다 you? you spent 했다 무엇을? a lot of time doing it 자 이 문장 짧지만 요까지 짧지만 중요한 표현이 나와 이거 꼭 익혀야 될 거야 왜냐하면 요 형, 얘 형태를 자꾸 물어보거든 그러니까 you spent a lot of time doing it but they were just having fun. This is not fair. 그래서 this is not fair 하고 이 이모티콘도 또 어떤 뭐 글로서 나타낼 수 있겠지. 오케이 두 명씩 가기 아니 너무 많이 가봤다. 자 그래서 브라이언의 고민은 일단 내용 파악. My friends always copy my homework. 이 새끼들. 그렇죠? Enough is enough. 어, 무슨 뜻이지? Enough is enough. 뭔 뜻이지? 충분한 건 충분해. 자, enough is enough의 뜻이 sick and tired of it이랑 같은 뜻이야. 참을 만큼 참았어. 그만하면 됐어. 충분해. 이런 느낌. enough is enough. 아, 그러니까 enough is enough이나 I'm sick and tired of it이나 같은 얘기를 하는 거야, 지금. 참을 만큼 참. 난 넌들머리가 나. I need some advice. 친구들이 copy my homework 하는 것이 고민이다. 그래서 거기에 대해서 예술이는 isn't that cheating? 시작해도 있고 고발해야 되는 거 아니야? 사기 치는 거 아니야? 치는 거 아니야? 에런은 tell them 얘들아 너희 숙제는 네가 해야지 모아놓고 이제 얘들 모아놓고 they should know 이렇게 얘기해야 되는 이유가 나오는 거야 이제 이렇게 말해야 네가 이렇게 얘기해도 돼 왜? they should know about your effort
너는 뭐 하지만 you spend a lot of time doing it, but they were just having fun 하고 있잖아. 그러니까 this is not fair. 뭐이 같은 얘기 하는 거지 결국. 그렇죠? 자세하게 살펴볼까 보겠습니다. 그래서 새로운 등장인물은 누구고 누군데 고민의 내용은 뭐다 이제부터 파악할 거고요. 고민의 주인공이 누구다 아까 뭐라고 얘기했던 do some chores get some money 했더네. 참을 만큼 참았어 라는 표현은 뭐 별거 아니지만 서술형으로 나올 수 있으니까 그 밑에 있는 문장 이것도 I'm sick and tired of it 이것도 마찬가지. 그래서 I는 누구다 그 다음 외워야 할 수고가 뭐다 그 다음에 is은 뭐 대신 왔니 이런 거그 다음에 왜 some이 사용됐니 그 다음에 advice는 일단 뭐 충고란 뜻이고 그쵸? 셀수 있는지 없는지에 대한 얘기하고 같은 말 T로 시작하는 거그 다음에 now in that cheating 오케이. 그래서 이걸 콩글리시로는 뭐라 그러지? 치팅 대신에 뭐라 그러잖아 그치? 잘못 쓰는 거지 그건 그 다음에 여기에 치트로부터 왔는데 이게 동명사니 현재 문사니 그거 묻는 거고 그 다음에 이 이모티콘을 영문장으로 쓴다면 뭐겠다 에러는 친구 Tell them to do their homework on their own 자기의 자 그들의 힘으로 on their own 스스로의 힘으로 on their own 이거 남의 도움 받지 말고 란 뜻이잖아 이거 그치 응? 남의 도움 없이란 뜻이잖아, 그치? 그럼 on their own은 뭐로 바꿔 쓸수 있겠네, 전에 한번 얘기한 거. 오케이. 이번에 등장인물, 지금까지 한건 브라이언이 고민을 얘기했어. They copy my homework. 그게 고민이야. 애슐리는 뭐라 그랬냐? Isn't that cheating? 그랬고. 그 다음에 세 번째 등장인물, 에런은 뭐라 그러냐? 그렇죠. 이게 충고죠. 이렇게 하라고 충고했어. 오케이. 그 다음에 여기 보면 문장의 구조가 있지? 이거 앞에서 나왔던 거, 요거랑 같은 구조가 있었던 문장이 혹시 기억나면 얘기해 주셔도 좋고요. 됐습니까? 그 다음에 on their own, 뭐. 그 다음에 여기에 to do their homework on their own, 이 to 부동사지? 명형 부여해 주시고요. 보통 시험 문제 to do만 밑줄 긋고 물어보죠. 그 다음에 they should know about your effort. 그래서 should와 must는 뭐, 우리가 중학생들은 뭐, 똑같다라고 생각하는 친구들이 있는데, 근데 뭔가 좀뭐 뉘앙스의 차이점이 있고요. 그 다음에 여기에는 저 이런 식으로 effort를 비워놓고 문제가 나올 수 있겠지. effort의 뜻은 노력. 노력이죠. 노력하다는 뭐지? Do effort. try. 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 Try one's best. Try one's effort. 그냥 try. 노력하다 try. 노력 effort. 그 다음에 you spent a lot of time doing it. But they were just having fun. This is not fair. 지금까지 누가 한 말? 에런이 한 말이지? 이 사람이 한말 정리해보고 좀 길게 말을 했어. 그럼 여기서 얘기하는 you spent 할때 you는 누군지. 그 다음에 뭐뭐 하면서 뭐 돈이나 시간을 쓰다라는 이 수거 통째로 외워놔야 돼. 구조로서 익혀놔야 돼. 왜냐하면 이 녀석, 아까 얘기했던 얘 형태에 대해서 자꾸 물어보기 때문에. 오케이? 출제민도 놓고 그다음에 여기에 a lot of가 있잖아 여기 a lot of time, a lot of는 뭐로 바꿔 쓸수 있다라는 거. 여기 doing it, 자 doing it, 그렇죠? 이게 뭐 대신 왔냐고, 맞습니까? 그다음에 not fair를 한 단어로 바꿔 쓸수 있지. 그다음에 여기에 이 이모티콘의 의미가 뭔지, 그러니까 마찬가지 문장으로 바꿔 쓸 수도 있겠지. 그렇죠? 문장으로 써봐라 이런 문제 나올 수도 있어. 오케이. 그래서 들어가겠습니다. 그래서 I'm sick and tired of it. 아이, 이게 아니네. 그래서 새로운 등장인물은 누군데? 브라이언인데, 브라이언의 고민은 My friends always copy my homework. 뺏긴다라는 거. 나는 참을 만큼 참았어. Enough is enough. Enough is enough. 비슷한 말은 I am sick Sick and tired of enough. it. 됐습니까? 그래서 여기서 I는 누구? Brian. Brian is sick and tired of it. Isn't 뭐 대신 왔어? Copy his homework. 오케이. 여기다 copy his homework을 집어넣을 순 없겠지. 이시니까. 그래서 I'm sick and tired of copying my English였나? 그냥 homework였나? 하여튼 그거. 그러니까 I'm sick and tired of copying my homework. 내 숙제 뺏기 는 것에 넌덜머리가 난다. 동명사도 이번 시험 보기 중요한 것 중에 하나지.
I'm sick and tired of copying my homework. 오케이, 그 다음에 이사에서 했고, 그래서 수고는 be sick and tired of. 됐습니까? be sick and tired of. 그 다음에 여기에 some은 평소문이니까 쓰는 거 당연하고, some 뒤에 지금 어떤 명사가 왔지? 셀수 있는, 없는? 없는 셀수 없는. advice는 뜻은 충고란 뜻인데, 셀수 주장은 없어. 주성 아이디어야. 근데 같은 말이 뭐가 있더라? T로 시작하는. I need some teach tips tip은 셀 수가 있어서 복수로 와야 되겠지. I need some tips. 왜 그거 빠뜨렸죠? 다른 표현 뭐? I'm sick and tired of it. How can I do? What should I do? What should I do? 그죠? How 아니다. 뭔가? 그러니까 I need your help. 뭔가? 그러니까 Help me. can you give? Some advice. 됐습니까? 그런 것들. Would you give me? Could you give me? 되겠지 그러면. Will you give me도 되는 거지 그러면. 왜 이런 얘기 하냐? 뭐 그런 문제 있잖아. 밑줄 꺼놓고 그냥 바꿔 쓸수 없는 거 골라라. 됐습니까? 읽어보면 알 거예요. 너무 많이 익혔기 때문에. 오케이. 그 다음에 애슐리가 뭐? Isn't that cheating? 치트가 뭐 하다? 뺏기다. 부정행위야. 그렇죠. 속이다. 뭐 부정행위하다. 여기는 그러면 것이야, 눈중이야. 것. 이만 이 녀석은 뭐다? 동 명사. 명사다. 그 다음에 아유 이걸 빠뜨렸네 여기서. that은 우와. 그니까 베킹 어디지면 코핑. isn't copying your homework cheating? 맞습니까? 또는 isn't that they copy your homework cheating도 되는 거야. 근데 그렇게 안 쓰겠지. 그럴 때 쓰는 게 뭐? 주어가 너무 길어졌네. That it 그렇지 뭐 오늘 어떻게 해? isn't it true? Is it cheating that they copy your homework? 뭐라고? Is that true? Is it cheating that they copy your homework? Isn't it cheating that they copy your homework? 그니까 오케이 그래서 이걸 보고 우리는 뭐라 그래? 치팅이라고 안 그러고 Cunning. 컨닝이라고 그러지. 와 근데 컨닝은 어떤 뭐 약삭빠른 행동 좀뭐좀 똑똑한 행동 뭐 이런 뜻이야. 오케이 그래서 대신 isn't that they copy your homework 이렇게 맞고 오케이 그래서 이 표정을 영어 문장으로 쓴다면 어떻게 되나요? 여기 써 있는 걸 얘기하란 말이 아니야. They are bad. They are bad, 그렇지? 근데 이 표정인데? 따라해봐 이 표정. Oops. Oops는 자기가 뭐 실수했을 때. I'm 몰랐다. 걔들이 그런 나쁜 짓을 하다니. I'm surprised to hear that. 투 부정사의 부사용법이지. 그런 얘기 들어서 놀랐다. Surprised. They are bad. 이런 뜻이죠. I can't believe that they are doing that. 이런 거. 그런 짓 하는 못 믿겠어. 나쁜 놈들이네. 이런 느낌. 오케이. 이번 등장인물은 누구? Aaron. 그니까 충고 내용은 스스로 그들의 해라. 숙제를 하라고 말해라. 말을 해라. 그니까 야, 니들 숙제 니가 해. 이제 알아서 해. 라고 말해라. Aaron. 오케이. 문장의 구조는 Tell A to do. 그렇죠. 앞에서 나왔던 비슷한 문장. Advice. Think. 번더 생각하지 그래. Again. 한번더 생각해보지 그래라는 문장의 이 구조가 또 나오죠. I want you to think about routines again. I want you to think about. Tell them to do their homework. Want A to do, tell A to do. 오형식 문장, 명령문.
해. 그 다음에 on their own은 남의 도움 받지 않고 스스로잖아, 그치? 그럼 뭘것 같아? Their self. 거기 뭘 하나 붙여야지. Their selves. 근데 their selves는 없는데. Myself, Them. themselves지, themselves. 그거 기본이야. Their selves가 어딨어? themselves야. 그건 틀림한데. 오케이. 그것도 좋고, without others' help란 뜻이야, 이거. 그럼 뭐? For themselves. 이거 배웠죠? 저절로. 기억 안 나죠? Of itself. 혼자서. Myself, By by myself. oneself. 뭐하고 왔다? Alone. 됐습니까? 물 주고 있어. 다 죽었지, 지금. 혼자, by oneself, alone. Without other self, for themselves. 또는 뭐, 여기 themselves 해도 돼. 응? 됐습니까? themselves 넣으면 생략할 수 있는 강조지용법이겠지. 근데 for themselves에 themselves는 생략할 수가 없어. 전체 목적이기 때문에. 그래서 스스로의 힘으로 for themselves. 오케이. 그 다음에 to do their homework on their own. to do their homework은 명형부. 왜? 위하여. 그쵸? 그들에게 말해라. 그들의 숙제를 하기 위하여. 명사적이지. 아까 want a to do잖아. 몇 형식이었어? 5형식이었잖아. 그치? 그럼 이것도 똑같아. 숙제하는 게 누구야? 어? 숙제 do their homework 하는 게 누구야? 이 어떤 행동인데 to를 붙였잖아. 근데 그거를 이 문장에 무슨 어가 하는 거야? 목적. 그래서 얘를 보고 목적어라 그러고 얘를 보고는 목적격 보호라고 하더라. 그러니까 얘는 명사적용법이라고. 예? to 부정사의 용법 구분하는 거 분명히 나오겠지? 오케이. 그 다음에 they should know about your effort. they는 뭐? 기능 영어로 copying your friends. 그잖아. 내 친구들이 뺏긴다 그랬잖아. Your friends should know about your effort. Hey, must는 법적 의무, should는 도의적 의무. 당연한 거 아니야? They should know. 당연히 알아야 되는 거야? Hey, 그래서 다음에 you spend a lot of time doing it, but they were just having fun. This is not fair. 지금까지 누가 한 말? 애슈 아니 아론 에런이 한 말, 내용 파악. 브라이언의 고민, 애슐리가 치팅 아니니? 그랬고, 브라이언은, 아니, 브라이언, 에런은, tell them to do their homework on their own. 하라 그래. 왜? you spend, 아, 있는 a 거군요. lot of time. doing it, but they were just having fun. 너는, 뭐, 숙제하느라고 시간 엄청 보냈는데 걔들은 놀고만 있잖아. not fair 하더라. 오케이. 그 다음에, 이 얘기에서 you는, Brian. Brian spent a lot of time doing it, but Brian's friends were just having fun. 됐습니다. 오케이. 그래서 뭐뭐 하면서 시간이나 돈을 보내다 쓰다는 Spend. spend A. a To do. doing. Doing. 매우 중요한 구조야 이거. spend a doing이야. 왜냐하면 얘의 형태를 엉뚱하게 쓴다든지 아니면 do로 써서 여기 괄호 해놓고 옆에 to 써놓고 어떻게 들어가겠니? 됐습니까? 그러면 저건 동명사겠어? 현재분사겠어? 핸드폰 어떻게 그거 알았지? 핸드폰 아, 이거 하면 좋은데 막 찍었지, 그치? 아 뭔가 느낌이 좋아 같이 자, 얘 동명사가 안 되는 이유는 얘를 암만 길어봤자 만약에 인사할 수 있어 동명사라면 암만 길어봤자 예 이시잖아. 이시 들어간 거 완전 이상해. 그래서 뭐냐? 네가 뭐 한다는 얘기야? 스펜트 했다. 무엇을? allow time을. how. 그걸 하면서 하면서. 그래서 그거 하면서 어찌 보냈다 하면서 보냈다. 그래서 얘는 현재 분사야. 그래서 구조 중요하다 그랬어. Spend a doing. 외워야 돼. Spend a doing. Sick and tired dog. Enough is enough. 오케이. 그 다음에 여기 이제 a lot of time이 보이지? a lot of는 뭐로 바꿔 쓸수 있다? 많은 아 여기다 lots of 아, 그, 얘기하지 말고, 그냥 같으니까. 이거 물을 때 많아, 얘기해. many 여기, 어? 아, many time이지, much 그치? 어, much time이지, 그치?
뭐야? 여기 뜻이 뭐야? 많은 횟수야, 많은 시간이야. 많은 시간. 그럼 시간을 셀수 있어, 없어? 없어. 그럼 당연히 뭐야? 매니아고 뭐치 구분 못하고 있어, 당연히? 당연히 뭐치지. 유 아니면 족으로 자꾸 하는 것 같아서. You spent much time. 가서. 그 다음에 doing it 할때 is 뭐? Do homework. Doing homework. Doing your homework. 그래서 숙제하면서 시간을 보내잖아. 그럼 다음 표현은 한 단어로 뭐? Cheating. Unfair. This is unfair. 불공평해. 그래서 이모티콘의 의미는 뭘것 같아? 저런 표정이니까. They are bad. They are bad, 그렇지. 또는 뭐 이런 거 하면 되겠지. I feel bad about that. 말해줘. That 뒤에 생겼으면 I feel bad about that they copy your homework. 네? 오케이, 그 다음에 계속해서 이번에는 한 번도 나온 적 없던 애야. 그렇지. 션 0425 얘기입니다. 뭐래요? Right, they get good grades without any effort. BTY, they don't you help them instead? Why? Why? Why don't you help them instead? Why don't you help them Don't just instead? give away your answers. Don't just give away your answers. 션의 했는 말 잠깐 정리하면 right. 뭐가 right이지? 얘는 맞아. 궁금하겠죠. 뭐가 맞지? 맞아. 어쨌든 알아야 돼. 아, 에런이 한 말이 맞다. 그렇지, 그 말이지. 에런이 한 말이 맞아. They get good grades without any effort. 이거 좀 이상하지 않냐 이거? 뭐, 한번 생각해 보시고요. 나도 그 오케이. 다음에 BTY, BTW 뭐죠? By the way. By the way는 어떨 때 쓰죠? 그런데 그런 데라든지 왜 however가 아니지? however하고 by the way의 차이점은? 둘다 그런 데잖아. 자, however는 비가 옵니다. however는 안 나가 놓을 거예요. 이렇게 쓰이는 거야. 관련이 있어, 앞뒤 말이. 근데 BTY는 by the way는 이걸 보고 어떨 때 쓰냐? topic shifting 할때 써. 주제 잡고. 그러니까 친구랑 뭐 날씨 얘기하다가 by the way 내일 뭐할 거야 이런 거. 그래서 topic shifting용으로 뭐 쓴다? by the By the way, way. 그러니까 anyway, 너 anyway 하고 왔지. anyway 어쨌든 뭐 topic shifting 할때 topic shifting이란 말딴 데서 들어봤어? 오케이. 그다음에 이거 뭐 하는 표현이 이거? 그치? why don't you help them instead? 참. 오케이. instead 뒤에 생략된 말 있죠, 그치? 그 다음에 don't just give away your answers. 됐습니까? 예, 부정 명령문으로 충고하고 있죠. 이것도 또 충고하고 있고 충고하고 있고 충고하고 있고 충고하고 있고 이런데. 자, 그래서 션의 한말 이런 얘기였어. 션의 한말 잠깐 정리해 보면 저 알론 했는 말이 맞아 이러고 있죠. This is not fair, right? 이라고 했죠. 그렇죠? 이 말은 그러면 that is not fair 이 말이지. This is not fair. 같은 말 그대로 쓴 거야. They, your friends get 한다. Good grades를 without any effort. 그니까, by the way. 근데 있잖아. 너도 그렇지. 걔들이 얼마, 오죽했으면 그래. 이제부터는 얘기가 달라지지. 걔들이 오죽했으면 네거 뺏겼겠니. 누구 입장에서 얘기해 주는 거야, 이제부터는? 친구들 입장에서 얘기해 주는 거지. 너 공부 잘하잖아. Why don't you help them instead? Don't just give away your answers. 그냥 답 주지만 말고. 그러면 너도 좋고 친구도 좋을 거 아니야. 그럴 시간이 없다는 게 문제지. 그렇죠? 이번에는 브라이언이 거기다가 댓글을 답니다. 됐습니까? 브라이언이 누구의 말에 댓글? 션의 한 말에 대해서 댓글을 다는 거야. 그러니까 뭔가 제안을 했는데 그 제안에 대한 답을 하는 거지.
Why don't you help them instead? 했더니 뭐라 그래요? I did at first. I did at first. 그런 다음에 but. But it took so much time because more and more people asked me for help. 그렇죠. 그래서 해봤더니 어떤 고민이 생겼다. 뭐가 어떻더라? 너무 많은 시간이 걸려. 그렇죠. 시간 너무 많이 걸리죠. 아? 자, 그래서 션이 했는 말과 브라이언 했는 말이 연결되면 안 되니까. 오케이, 보겠습니다. 그 다음에 아까 전에 미아오 같은 놈이 하나 나옵니다. 여기에 미아오 같은 놈이니까 뭐 크게 부담 안 되니까 여기까지 해보자. 스테파니 말하기, 새로운 등장인물 한 번도 안 나왔어. 스테파니 말하기를 뭐? Why are they copying your answer? You are not that good. Just kidding 하고 있고요. 이 모디콘의 의미가 just kidding의 의미지. 자, 그러니까 why are they? Why are your friends copying your answers? You are not that good. 그렇게 잘하지도 않는데 왜 뺏기는 거지? 말이죠. 그러니까 미아오 같은 애 또 나왔어. 꼭 어디 가나 이런 애들 하나씩 있다니까. 그러니까 나 같은 애들. 자, 그래서 여기까지 봤지? 그래서 전체 내용 정리. 션은 아이러니 했는 말. 어, 불공평해. 어? 걔들 나쁜 놈들이야. 넌 시간 많이 쓰는데 걔들은 너의 에포트를 몰라주잖아. 어? 넌 시간 쓰고 걔들은 놀고만 있어. 나쁘게. 맞아. 그치? 근데 얘는 거기서 끝나는 게 아니고 일단 they get grades with effort. 어떤 노력도 없이 좋은 성적 받고 있잖아. 근데 있잖아. Why don't you help them instead? 좀 도와주는 거 어떻겠니? 그래서 don't just give away your answers. 그랬더니 브라이언이 했었어. 응? 했단 말이야 처음에는. But 중요한 녀석도 나오네. 그치? 뭐 얘도 좀 할 일 있고. It took so much time. It took so much time 뒤에 생략된 말 보이지? 그치? 그쵸? It took so much time. 생각해봐. It took so much time. Because 이걸 보고 뭐라 그러냐면 비교급 and 비교급이라고 그래. 비교급 and 비교급. 해석은 점점 더 많은, 이렇게 점점 더 많은. 그러니까 뭐 그래프로 그리면 이런 느낌일 때 비교급 and 비교급 쓰면 more people asked me for help. 그 다음에 여기에 수고 보이지? 그치? 그래서 보겠습니다. Sean 0424 25가 right. 어, 맞아. This is not fair란 말이 맞아. There are good, they get good grades. 그래서 등장인물, 새로운 인물, Sean. 또 내용 파악 시작해야 되고요. 그 다음에 여기에 Annie가 사용된 이유. 그 다음에, without이 뭔 뜻이지, 근데? 뭐 없이지, 그치? 그 다음에, 여기에 이 without, 비워놓고 문제 나올 수 있습니다. 매우 출제빈도 높아요. 어떤 노력도 없이 이런 뜻이죠. 아니, 노력 없이란 뜻이고요. 그 다음에 by the way 근데 있잖아. by the way 어떨 때 사용되는가. 그 다음에 상대방 why don't you help them instead 대신 쓸 수 있는 것들 나고 배틀 뜨면 되겠고. don't just give away give 수고가 보이지. give away 뭐하다 주워버리다. 그 다음에 여기 you는 누구였더라 이런 거. 그 다음에 instead의 의미와 instead 뒤에 생략된 말 있지. 그 다음에 give away 뒤에 오는 your answers를 them으로 바꿨을 때 don't just give away your answers라는 문장에 어떤 변화가 생길 거고요. 그 다음에 이 충고는 누가 했던 거다? Sean이 했던 거다. 됐습니까? 오케이. 그 다음에 Brian이 I did that first but it took so much time because more and more people asked me for help. 오케이. Ask me for help가 뭔 뜻이에요? 요청하다야. ask for 하면 ask A for B 이렇게 써요. A에게 B를 요청하다, 달라고 하다. ask for 요청하다야. ask for. 오케이. 브라이언이 다시 등장해서 왜 등장했는가? 그니까 시원의 답글을 보고 등장했지. did는 뭐 대신 왔지? 그치? 그 다음에 여기에 it took so much time, it에 대한 얘기. at first와 그 다음에 for the first time의 차이점. 그 다음에 take의 다양한 의미와 그 다음에 time 뒤에 생략된 말이 있지. 아까 얘기했던 거. 그 다음에 비교급 and 비교급은 어떻게 more and more people를 어떻게 해야 된다고. 그 다음에 A에게 B를 요청하다 라는 수거 암기하시고요. 그 말은 for가 빈칸
문제로 나올 수 있단 말이지. 그래서 거기에서 저 미아오 같은 스테파니 뭐래요? Why are they copying your answers? They are not that good. 자, 짧은 문장인데 물어볼 건몇 가지가 있어요. 등장인물과 한 말의 내용과 파악하기. 그다음에 여기에 you는 당연히 누구 대신 왔겠다. 그다음에 여기 보면 that이 있는데 이 that에 대해서 할 말이 있지. 그다음에 just kidding. 그다음에 이모티콘은 뭐 just kidding의 의미다라는 거 얘기하겠죠. 오케이. 여기부터지? 등장인물 룩인데 션인데 션은 뭐라 그랬다? They good grades without any effort, so it is not fair. 그러니까 얘도 뭔가 동의하고 있는 누가 같은 의견 갖고 있다. 아까 나왔던 에런과 그다음에 션은 둘이 same opinion 갖고 있지. 자, 애니가 사용된 이유가 뭐게? 뭐 아무 노력도 자, without 제 뜻이 뭐였지? 이 힌트는 without이야. 그럼 without은 내 안에. 나 그렇지. 그러니까 이건 정상적으로 사용된 거야, 이거. 그러니까 약간의 도움, 약간의 노력도 없이야, 이건. some의 의미야, 그러니까. 정상적으로 사용된 거야. not이 있기 때문에 온 n인 거야, 이건. 그러니까 어떤 노력이라도 없이가 아니고 약간의 노력 없이란 뜻이야. 알겠습니까? 이걸 보고 부정적인 의미가 있기 때문에 not이 눈에는 안 보이지만 내 안에 not 있다. 그러니까 이 자리에 some이 아니고 any가 와야 되는 게 정상이야. 그래서 출제될 수 있어. 여기다 은근슬쩍 some을 써놓고 뭐 맞냐 틀렸냐 이거 물어본다든지. without 보면 이 안에 not 있는데 왜 some이지? n인데. 오케이? 그래서 any가 사용된 이유 중요하니까 설명했고요. 그래서 여기에 without에 대한 얘기. 그니까 노력 없이 without any help. 그니까 노력 없이 without some effort 아니야. without any effort. 난 by the way는 뭐할때 쓴다. topic shifting 할때 쓴다. 그니까 말 돌릴 때. 날씨 어때? 뭐이 날씨 얘기하다가 어제 드라마 봤어 이럴 때. by the way 그런 데 있잖아. 그래서 why don't you help them instead?는 바꿔 쓸수 있는 게. Shall we help them instead? Why don't we?라는 건 Shall we는 같이 Shall 하는 you? Shall you가 됩니까? Shall 생각보다 us? 모르네. 자, 5형식 문장을 하면 I advise you to help them instead. 맞죠? 그 다음에 Why don't you야? 네가 얘기했던 건 Why don't we야? Why don't we? 왜안 하는 거? Shall we? Let 이런 거잖아. Why don't you는 you should help them instead. 만약에 이 끝에 물음표가 아니었으면 you should help them instead. help them instead. how about help 이제 물음표. how about helping them instead? what about helping them instead? 알겠어? 자, why don't we 하고 why don't you 구분해. why don't we 밑에 줄선 애들. why don't we dance? shall we dance? let's dance. 그다음 how about what about doing. 그다음에 Why don't you help? You should help. Help. I advise you to help. 오케이? 이런 것도 줄서 있어. 그러니까 딱 통을 나눠서 딱 경계를 나누고 같이 쓸수 있는 것과 아닌 것들 그리고 끝에 물음표인 것과 아닌 것들 구분해 놔야 돼요. 그 다음에 여기에 you는 브라이언이지. why doesn't Brian help them instead? 였고요. instead의 뜻은 뭐고? 대신에, 뭐 하는 대신에란 얘기지, 내용상. 그대로 도와줘. 그냥 너의 그냥 보여주는 거지. 답을 줘버리는 대신에잖아. 그치? 그러면 뒤에 생략된 말이 뭐야? Show your work. Okay, instead는 어떻게 쓰냐면 instead 뒤에 뭘 붙이고 싶으면 instead of가 뭐지? instead of you 그러면 뭐 하는 것 대신에 너의 답을 그냥 줘버리는 것 대신에 instead of give가 오면 안 되겠지. giving away your answers. 그러니까 뒤에 있는 말 빼고 don't just give away your answers를 빼버릴 수 없어. 빼버려도 돼. Why don't you help them instead? Why don't you help them instead of giving away your answers?
giving 여기 동명사를 붙이는 거지 of니까 giving away your answers 하는 것 대신에 그럼 이 말을 안 써도 되겠지 instead of doing이라는 표현도 가능하니까 why don't you help them instead of giving away your answers 그러면 don't just give away your answers 안 해도 되잖아 오케이 Give away를 them으로 바꾸면 Don't just give them away 그 다음에 이건 션이 했는 말이다 션이 뭐 해줘라 친구들을 도와줘라 됐습니까? 걔들이 잘못했지만 By the way가 붙어서 도와줘 이렇게 얘기했어 거기 누가 댓글 달아? Brian이 I did that first 됐습니까? 왜 등장했다? 션이 충고한 내용대로 했었기 때문에 그치? 그러면 내가 처음에는 그렇게 했었다. 그럼 did가 대동사니까 did는 뭐 대신 왔지? I. Should I help them? 그렇죠. I helped them at first. 자, helped가 왔으니까 help 나온 김에 나는 helped 했다. I helped them. them이 하는 행동. I helped them to do their homework 되고, I helped them do their homework 되는 것 알지? Help by to do, help by do. Help가 준수형 동사니까. 그래서 I helped them to do their homework at first. 처음에는 숙제하는 거 도와줬었어. But 자, it took so much time. 그래서 time 뒤에 생략된 말은 it took so much time. 이 뜻은 그러나 시간이 너무 많이 걸렸다. To help them. 그렇지. Very good. 그니까 to help them 그들을 도와주는 것은 그니까 이렇게 하면 지금은 비인칭 주어지만 이걸 넣으면 가주어 진주어 그니까 그들을 도와주는 건 진주어 그 다음에 take가 여러 가지 뭐 봤다 뭐 가지 take A to B 하면 A를 B에게 달아가서 데려가다 이런 뜻도 있지만 여기에 to 의 뜻은 뒤에 시간이 왔으니까 시간이 걸리다. 그렇죠 시간이 걸렸었어 너무 많은 시간이 걸렸었어. 그래서 이 말은 너무 많은 시간이 걸렸어. It took too much time. 뭐 하기에 To help them. 또 되는 거지. 그래서 도와줄 수가 없었다. 없다. 그러니까 없었다. 헤이, 그래서 이제 왜 많은 왜 시간이 많이 걸렸는지 너, 왜 도와달라는 사람의 수가 너무 그렇죠. 점점 많았어. 늘어났어. 그렇죠. 이거 그래프 느낌. More and more people 뭐 했다? Asked me for help. 중요한 수가 뭐예요? Ask A for B. A에게 B를 그럼 요청하자. 알겠습니다. 달라고 하다. 알겠습니다. 자, 여기에 at first가 나와. I did at first. 그래서 뭐야? 나갔네. 이렇게까지 할 필요는 없잖아. 너왜 그래? 예, 다시. At first의 뜻은 여기는 처음에는이지. 근데 for the first time 뭔 뜻이었더라? 처음으로. 처음으로. 네가 뭔가를 처음 해봐. 그럼 뭐 나는 뭐 I am trying noodles. 네가 만약에 머리 털라고 면을 처음 먹어봐. I'm trying noodles At first, for the trying. first time. 난 처음으로 라면 면을 먹고 있는 중이에요. 이거는 이제 뭔가 경험 같은 걸 처음 해본다 할 때는 거고, 이건 단계에서 처음 단계란 얘기야. 그래서 이거 자꾸 왜 하느냐 하면은 대화에서 처음으로 분명히 대화를 쭉 읽어보면 대화에서 너 처음으로 뭐 해본다고 얘기하는데 그 자리에 for the first time에 이거 at first를 넣는단 말이야. 거꾸로 at first 들어갈 자리에 for the first time 넣는다든지. 그러면 얘는 언제야 이거 언제? 언제? 처음에는. 언제 해봤다? 처음엔 해봤다. 얘는 어떻게 먹어보는 거니? 처음으로 먹어보는 거다. 그래서 이건 언제가 아니야. 어떻게 먹어보는 거다? 처음으로 먹어보는 거다. 이건 how에 대한 대답이야. 그래서 경험에서 처음 하는 거야. 그 다음에 more and more people의 뜻은 뭐고? 점점 더 많은 사람들이 뭐 했어? asked 했지. 요청 뭐, 누구한테? 브라이언에게 그걸 뭐 미에게 무엇을 도와줘 for help help for 미에게 했어
됐습니까? 수고야 ask A for B. A에게 B를 요청하다. 나 때문에 또 지워졌어. 어? 내가 잘못 말해서 또 지워졌어. 오케이. 그 다음에 스테파니의 말. 이번엔 미아우 같은 스테파니. Why are they copying your answer? 네 친구도 왜 뺏겨? 그러니까 여기 유는 누구였더라? Brian is not that good. 이거지. That's 뭐한 대신 이거. 그렇게? 그렇죠. 그렇게까지는 그래서 생략할 수 없다. 알겠습니까? 바꿔 쓸 수 있는 건 You are not really good. You are not so good. You are not very good. 이거야. 그래서 얘는 무슨 시다? 얘를 봐. 얘를 봐. 어찌? 어찌 good? 그렇게까지 good. 어찌 부사로 쓰인 대신 얘는 그렇게까지는 You are not that good to help them. 뭐 하기에는 돕기에는 그렇게 훌륭하지가 않다. Okay, just kidding, 이모티콘. 자, 이제 로지가 나옵니다. 아까 뭐라고 충고했던 로지냐면 비싸라고 얘기했, 아니다. 어, 그렇죠. 비싸다고 얘기했던 애네. 이번에 로지가 뭐라 그래? 뭐래요? Say no next time. If they're copy, they want to learn anything. 됐습니까? 오케이. 그래서 뭐에 거절하란 말이지. 언제는? 다음에. 다음에 누가 뭐 하는 다음에? 그들이 보여달라. 그렇죠. 그들이 보여달라고 한 다음에는 안 돼. 막 이거 중요한 문장이 이거. 중요한 이유가 두 가지인데 얘랑 얘 때문에 중요하죠. If they copy your homework, they won't learn anything. 아무것도 못 배우게 될 거야. 자, 그래서 아까 너무 비싸고 할 때는 이 중에 포 나온 아까 전에 뭐라 그랬냐면은 another gene, another more of genes였더라. another more of genes. 바지 한 벌. Pants. 바지 한 벌. Pair of jeans. Another pair of jeans라고 얘기했던 걔야. You got. 됐습니까? 됐습니까? 오케이. 그래서 ask your teacher. 뭐 해라. 선생님께 여기 생략된 말 보이지, 그치? 그렇죠? ask 하래. 누구한테? your teacher한테. 뭐 해달라고. 그치? 됐습니까? He or she, 뭐 선생님이 남자인지 여자인지 몰라서 your teacher 대신 왔어. We'll know. 아이고 반갑네. 뭐 해야 돼? 그렇죠. 뭘 해야 될지 아실 거야. 됐습니까? 오케이. 그 다음에 이거 바꿔 쓸 수 있는 거 배웠지. 그치? 됐습니까? 위로하기. 됐습니까? 오케이. 그래서 보겠습니다. 로지가 이번에 새로운 등장 인물은 아까 전에 too expensive 라고 얘기했던 로지가 say no next time. If they copy, they won't learn anything. 그래서 등장 인물은 누구고? 로지고. 충고 내용은 뭐? 노라고 말해요. 그래서 거절해라. 그러니까 거절해야 되는 이유는? 그들은 아무것도 배우지 못할 것 같아. 그렇죠. 뺏기면 못 배울 테니까. 그 다음에 여기에 카피에 주목하자고 얘기하고 있죠. 그 밑에 카피에 주의해야 되는 이유는 카피의 형태가 왜 그냥 카피다 마냥 라면 속에 들어있으니까 뭐 하지 마라 절대로. If they will copy. 그렇습니까? 여기 will이 있지만 어? 여기 will인데 여기 will 이거는 주격? 주절. 주절. 그들이 언제 못 배울 테니까 앞으로 못 배울 테니까 주절은 시제 맞춰야 돼. 내용대로 이 과거라면 과거 해야 되고 현재라면 현재 되고 미래면 미래대로 해줘야 돼. 여기도 미래지만 못 넣은 거야 지금. If he 만약에 뺏긴 놈이 한 놈이다. If he copies IES 해야 되는 거 알지? He won't learn anything. 오케이. 그 다음에 anything이 사용된 이유는 얘 때문이죠. 그러니까 정상적으로 쓰인 거야. 아무것도 못 배울 거야. 그래서 로지는 거절하라고 그랬어. 거절하는 이유는 애가 친구들 바보 될 테니까. 오케이. 그 다음 ask your teacher 뭐뭐 he or she will know what to do. 그래서 이번엔 for now 등장인물 문장의 구조 오형식? 그래서 뭐래서 뭐 ask A to B 또 잘한다 to do
그래서 여기 생겼던 말은 뭐겠어? 네 맘대로. 요청해라 너의 선생님한테 뭐 해달라고. To help me. 그렇죠. Help me? 포를 도와달라고? Help you. Ask your teacher to help you. 그러니까 선생님께 도와달라고 요청하렴. 그러니까 지금까지 5형식 문장 3번 나왔어. Why don't you? 아니, 뭐였더라? I want you to think about 할 때. 그 다음에 또 뭐? Tell them to do their homework. On their own. 연습 좀 해야 되겠다. 피곤하냐? 다 됐어. 아 근데 방금 한 거 깜짝 까먹었어. 알겠습니까? 오케이. 그 다음에 SK의 의미는 요청하다야. 물어봐가 아니고 요청해. 그렇습니까? 선생님한테 물어봐가 아니고요. 선생님한테 요청하렴. He or she는 누구 대신 왔다? Teacher. Your teacher 대신 왔고. What to do는 뭐로 바꿀 수 있다? He will know. What should you do? 그러면 안 되지. What should I do? 직접 물을 거야? What I should. 포가 어떻게 될지 아는 거야? What you should do 또는 what he or she 그러니까 선생님이 뭘 해야 될지 아실 거야도 되고 네가 무엇을 해야 될지 아실 거야 여기서 네가 무엇을 해야 될지 아실 거야 he or he 붙여서 익혀 he will know what you should do what you should do를 보고 뭐라 그래? 이거 보고 문법적으로 뭐라 그래? 간접 의문문 됐어? 선생님한테 가서 그러면 얘가 브라이언이 뭐라고 묻겠어? What should I do? 그쵸, what should I do? 그니까? 그 다음에 what to do? 부정사네? 명형부? 형 명 오케이, 의문사 to do는 볼 것 없이 명사적이야, 왜? He will know it 네. 응? 무엇을 해야 할지 간접 의문문은 명사절이다라고. 그래서 이거 끝났고요. 헤르베르 두, 헤르베르 낫 두. 아시죠? 그다음에 be left out이 뭘까? be left out. 나가다. be left out. left 뭐든 남겨진 밖에 남겨져 있는 be left out. because와 because 비교해 줄 수 있고요. because 주어 동사 because of 어떤 것. Satisfied가 뭐죠? 실망하다. Disappointed는 뭐하지? Be disappointed는 뭐하지? Satisfied, 만족한. Satisfy, 만족시키다. Satisfying, 만족시키는. Satisfied, 만족되어진. Earn money. 충분한 돈? 응? 충분한 돈? 아, 인원 money는 뭐하지? Earn money, 돈 벌다. Make money, earn money. 비 on time. 시간에 맞추다. Advise. 충고하다. Advise. 충고. Okay, advise A to do. Temple. Temple, 어디가요? Temple? Temple 도장. Temple, 사원. 신을 모시는 장소 temple clerk 점원 sailor 판매원 에이 그러면 얘는 뭐하지? 세일러문 세일러 복장 선원 뱃사람 chore 몰라? do some chore get some money 응?
다음에 raise money. 모으다. Raise a child. 아이를 키우다. Rise. 오르다. Sick and tired of. 너무해 질리다. At first. 처음 첫 번째. For the first time. 처음으로. Ask A for help. A에게 도 요청하다. 도와달라. Gain an advantage. 경험을 얻다. Gain an experience. 모험을 하다. Adventure. Advantage. 이득. 이용해 먹다. Gain an advantage. 또는 장점을 취하다. 좋은 점을 취하다. 좋은 점을 이렇게 하다. Present. 선물. 또. 독. 응? 독. 독? 독도 있던데. Poison은 그럼 뭐하지? 아니 영국어로 독도 있던데. 어 그래? 또 그러면 내가 몰랐고. 'Attend the meeting. 참석하다. Be present at. 그치? 참석한. Present time. 제 시간에? On time? Present time, 현재 시간. 그럼 present is a present. 현재 시간. 지금 이 순간은 선물이다. 됐어? 다음에 frighten. 놀래키다. 겁을 주다. frightening. 겁주는 frightened. last. 마지막. 또. 가장 최근의 과거. 또. The medicine lasts 6 hours. 6시간 전에? The medicine이 lasts 한데 6 hours. 지속되다. The concert lasts 2 hours. 에? 다음에 지각 동사에 notice도 있어. notice가 뭐지? 알아차리다, 인지하다, 지각하다. 그러면 나는 그녀가 방에 들어오는 것을 알아차렸다. 과거 시제. A가 뭐뭐하 알아차렸다 이렇게 하면 되겠지. 그러면 I noticed her enter the room. 또는 I noticed her entering the room. 또 되겠지. 지각동사니까 뭐뭐 하고 있는 중인 녀석을 볼 수 있겠지. 감각할 수 있겠지. 근데 사역동사는 나는 그녀에게 그 방에 들어가라고 시켰다. Let. Make. Have. I had her enter the room. I made her enter the room. 얘들은 to do도 안 되고 doing도 안 되고 그냥 do. 그 다음에 일반적인 동사 want A to do, ask A to do, advise A to do, tell A to do 뭐라고? 할 줄 알아야 돼. 조건절은 언제 있을 일일지라도 미래에 있을 일일지라도 현재에 있을 3인칭 단수가 주어일 때 조심해야 돼. 동사 S, BTW는 by the way 이란 뜻이다. 됐습니까? 오케이, 긴 시간 수고하셨고요. 복습 좀 하시고요. 알겠습니까? 수고했습니다. 뭐? 몇 시간? 몰라요. 그거 안, 그거 5칸? 2시간 했네요.